بسم الله الرحمن الرحيم الحمد لله رب العالمين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين أما بعد السلام عليكم ورحمة الله تعالى وبركاته اللهم علمنا ما ينفعناوانفعنا بما علمتنا إنك أنت العليم الحكيم الحمد لله ยังไงนี่ยังตัศสุรหตินสุรหนี้มีประมาณใบอายัดนักอุลามะจัดตกตัศสุรหอัลมักกีไอ้ยังเคยท่านนกนงสุรหตินนี่ก็ล็อกจะมาจัดตรงหนึ่งสบัดตันหนึ่งไปเวลีตีกันไลហើយនឹងផ្លែឈើដោយដែលបានរំលឹកខាងដើមដល់ហើយថានៅក្នុងកូរ៉ានកាលណាអល់ឡោះជាម្ចាស់ទ្រង់ស្បត់នឹងអ្វីមួយគឺបង្ហាញអំពីឧត្តមភាពនៃរបស់នោះឬក៏ទីកន្លែងនោះវាមិនមែនជាការចាំបាច់អីដែលអល់ឡោះត្រូវស្បត់នឹងអ្វីទេក៏ប៉ុន្តែទ្រង់ចង់បង្ហាញអំពីសារៈសំខាន់នៃទីកន្លែងនោះឬក៏បើសិនជាដើមឈើគឺឬក៏ផ្លែឈើគឺបង្ហាញពីសារៈសំខាន់របស់វាហើយបើពេលវេលាក៏បង្ហាញអំពីសារៈសំខាន់របស់វាផងដែរអញ្ចឹងគឺយើងត្រូវយល់ថានៃការដែលអល់ឡោះស្បត់នឹងពេលវេលានេះគឺចង់សំដៅទៅលើថាដោយសារតែសារៈសំខាន់របស់ឯងអល់ឡោះហ៊ូសុបហានឡាជាម្ចាស់បានមានបន្ទូលថាប៊ីស្មិលឡាហ៍រ៉ាហ្មានឺរ៉ាហ៊ីមវ៉ាទីនីវ៉ាហ្សៃតូនអាទីនមានន័យថាផ្លែឈើគឺផ្លែល្វាហ្នឹងឯងហើយនឹងសៃតូននេះគឺផ្លែសៃតូនផ្លែសៃតូននេះគឺស្រុកយើងដល់អត់មានទេខ្មៅខ្មៅដូចផ្លែព្រីងហ្នឹងបណ្ដារៀងធំធំបន្តិចនៅក្នុងពាក្យអាទីននឹងសៃតូននេះអ៊ុលម៉ាមានការខិលាប់គ្នាខ្លះជុំវិញបញ្ហាម៉ាក់ណាដែលថាអាទីននេះនឹងសៃតូននេះតើវាមានន័យផ្សេងអីផ្សេងទៀតគឺអ៊ុលម៉ាខ្លះគាត់បកស្រាយន័យផ្សេងក៏ប៉ុន្តែគឺឃើញថាភាគច្រើនគឺម៉ាណាអាទីននិងសៃតូននេះគឺប្រភេទផ្លែឈើចឹងអល់ឡោះជាម្ចាស់បានស្បត់នឹងផ្លែឈើទាំងពីរនេះវ៉ាទូរីស៊ីនីហើយនឹងភ្នំទូរស៊ីណាតភ្នំទូរស៊ីណាតនេះគឺអល់ឡោះជាម្ចាស់បានស្បត់ដោយសារភ្នំនេះគឺស្ថិតនៅក្នុងចង្កោមភ្នំមួយដែលមានបញ្ជាក់នៅក្នុងគម្ពីរអល់កូរ៉ាននៅក្នុងសូរ៉ាទីននេះហើយភ្នំទូរស៊ីណាតនេះហើយជាភ្នំដែលនប៊ីមូសាអាឡៃសាឡាមទៅទទួលយកវាសយ័តពីអល់ឡោះស៊ុបហានជាម្ចាស់ចំនួន10ហើយភ្នំទូរស៊ីណានេះគឺនៅលើនៅក្នុងទឹកដីអេស៊ីបនៅពេលបច្ចុប្បន្ននេះទីមេស៊ីណាអូជាប្រភេទភ្នំមួយដែលមានកម្ពស់ខ្ពស់ជាងផ្ទៃទឹកសមុទ្ររហូតដល់200ម៉ែត្រជាងកម្ពស់ភ្នំនោះណាខ្ពស់ជាងផ្ទៃសមុទ្រនឹង200ម៉ែត្រជាងអញ្ចឹងអល់ឡោះក៏បង្ហាញអំពីឧត្តមភាពនៃភ្នំនេះដោយសារជាកន្លែងដល់ឡោះបញ្ចុះវាហីផងហើយនឹងរសូលដល់ដងម្ដងមួយដែរគឺនប៊ីមូសាអាឡៃសាឡាមក៏ដូចជាមានបញ្ជាក់នៅក្នុងឬក៏នប៊ីអ៊ីសាអាឡៃសាឡាមក៏មានបង្ហាញតទៅនឹងបញ្ហាភ្នំទូរស៊ីណានេះដែរអញ្ចឹងមេធ្លាប់ឮហើយថាអ្នកខ្លះថាភ្នំទូរស៊ីណាគឺភ្នំនឹងឯងដល់ឡោះជាម្ចាស់បានបញ្ជាក់នៅក្នុងសរ៉ាទីននេះវ៉ាហាដាល់បាឡាឌិលអាមីនហើយអល់ឡោះជាម្ចាស់ក៏ទ្រង់ស្បត់នឹងទីក្រុងនេះគឺសំដៅទីក្រុងមក្កាអាល់មុករ៉ាម៉ះនៅពេលបច្ចុប្បន្ននេះគេហៅឈ្មោះពេញរបស់វាគឺទីក្រុងមក្កាអាល់មុករ៉ាម៉ះទីក្រុងមក្កាដល់មហាទ្កប់ថ្កើវ៉ាហាザលបាឡាឌិលអាមីនគឺប្រកបដោយសុខសន្តិភាពអញ្ចឹងអល់ឡោះជាម្ចាស់បានបង្ហាញប្រាប់ថាទីក្រុងមក្កាគឺអាល់មុករ៉ាម៉ះនេះគឺទីក្រុងមួយដែលប្រកបដោយសុខសន្តិភាពមិនអាចណាមួយទៅប្រព្រឹត្តអំពើអ្វីមួយឬក៏មានបំណងអាក្រក់អីទៅលើទីក្រុងដ៏ធំស្កើងរបស់សាសនាអ៊ីស្លាមមួយនេះបានទេប្រឡោះបានចាត់ទុកថាជាទីក្រុងមួយដែលប្រកបដោយសុខសន្តិភាពអញ្ចឹងក្រោយពីអល់ឡោះស្បត់ចំនួន3ចំណុចនេះទី1នឹងផ្លែឈើទី2នឹងទីកន្លែងភ្នំទូរស៊ីណាតទី3នឹងប្រទេសដល់ដងម្ដំគឺទីក្រុងដល់ដងម្ដំនេះគឺទីក្រុងមក្កាមុករ៉ាម៉ាបន្ទាប់មកអល់ឡោះបានរំលឹកនៅអាយ៉ាតទី4ថាឡាកដខលកណាលអ៊ីនសានាហ្វីអះសានីតកវីមមានន័យថាជាការពិតណាស់យើងគឺអល់ឡោះ
บ้านบังการมนุษย์โลกมันนี่คือทัดนกนงตรงตรีมวยดอลอสอาดบอมพอดอะไรเงี้ยจึงเอาละจีมาจ้าบ้านดมเล็กนกนงอันยันนี่คือดังใบบังหายพระมนุษย์โลกต่างอธาเป็นเมนให้ธรรมนุษย์เนี่ยคลาสสมบัติขมาสมบัติซอสมบัติสดายใบสบายซอสบายขมาให้เมียนกระหายถักปูตีบและขณะเขาคณีตรงตรีระบบมนุษย์คลาสเขาคณีปูนี้ตรงตรีเจตเนี่ยคลาสตีบเนี่ยคลาสปูจังก็เนี่ยคนได้ต่างอ๋อนี่อัลลอฮ์บานมันเจตาทัดนกนงตรงตรีดาวอัลลอฮ์บานจึงรูปเพียบดาวอัลลอฮ์บังพอดเอาจังกะไรนี่สำหรับยังจีเนี่ยมีนจุ่มเนื้อยังสงบอารมณ์นะไว้ดอลักดอลอายุรูปสมพอบายุปนัยไปคละหรือก็เนี่ยคละที่ไปเส้นในอาคีสมันนี่ยังเคยทาเนี่ยคละอัดกอดเป็นจันนะไว้ดอลักดอลอะไรกอดเด็กกอดใบตะจีนอมคณีตะไก่นะไว้ดอลักจะมาจ้าบ้านด่าอ่อยอัลลอฮ์บานกำหนดอ่อยชวนก้ากระปัวเยอะไว้มาไม่กันละให้บุกมอดบ่อยยืงรูปเรียงบ่อยยืงปนนึกเวซ้อมขณีเอาละหนาบอกให้ดอยยืงจังให้บุกยืงเวอจ่าโดยเนี่ยปีไม้ให้ครัวยืงคล้ายยืงเธอไหมก็ไงอันนี้ยืงต้องกึศเอาไม่เต้นปัญหาตรงนี้เวมันประกอบท่านนักละขมายให้มันสะอาดหนุ่ยเราไม่เคยต้องออกขณีหายเมียนนาหรือบ่อวัวปัญญาตาซอยนะขมายก็มีบ่อวัวปัญญาได้จังก็กอดสะอาดบ่กอดได้หรือบ่วิ่งจังไงซอขมายต้องออกนี่คืออัลลอฮ์จะมาจ้าตรงจระบังการท้ายมันประกอบทันเนี่ยเตียบนั่งกอดอดสะอาดเลยนะหากมันแต่ประกอบทันเนี่ยเด็กปัวตักอ่อนนั่งสตันเนี่ยสะอาดอดทีโดยฉะนั้นสำหรับยืนจีเนี่ยเดมีนจุ่มเนื้อตัวสงบนั่งเอาไว้ดอกลับดอกลายยืนจ้ะปีหน้าแต่ยืนจังสงบมารำจุ่มเลยนี้ยืนสมลังมือเนี่ยเดมีนสีฟ้าดอกลับดอกลายกอดเข้าไปยังเคยเนี่ยคลาหมกมอดยังยืนตรงหมกมอดในชีสมพ่อระบำมนุษย์จ้ะเนี่ยคลาก่อนมีขมิ้นตรงตีโดยยืนพ่อกอดรูปบานกอดจังรูปกอดจังรูปเรียนมีชีวิตด้วยกันได้ไงเนี่ยคลาเราโหดดอกปีกาเพลงเมื่อเคยพองเจ้าตุ่มรอมยิงบานเมื่อเคยหายปนในการเรียงสแลงติดตรอมตั้งไงเนี่ยคลาหนึ่งเนี่ยคลาหนึ่งอะไรยิงเมื่อเรานี่ด้วยที่แกเอาใจเนี่ยเธอมุกไอโต้เจียซอยซอวียังไงแต่ละใบละบานมาเกี้ยนะลันเย่ก็ไรนี่ไม่คลาสก็กระทางมันดังอสวีใส่เต้ปันลันจังเย่ทาก็ไรนี่ยังจังผลโยลเนี้ยขนมกบรัดในจุ่มเนื้อศาสนาอิสลามมาเยอะก็นะจะเล่ามาสั้นเย่ซอสนั่งเป็นเมียดอนมาพายตัวเชียงนู้ให้มาสมัยนี้เป็นนิยมอสวีจะอุตหดดอกนำเตี้ยนะเป็นนิยมมาซออาวันเดามันโดมาเตี้ยได้ไอ้ดอกนามทิศไปในยุ่งมาซอไอ้เซย์จะเต่าจังมุกยืดเต่าจะกลายพิศดารปรามน้ำไก่ปรามน้ำไก่อัดซ้อนไปในสาวจังเป็นในทางการรถไอ้ต้นการในยุ่งระบบมนุษย์ได้ยืนเคยตามการโยนเคยมองมนุษย์ฐานนี่ล้อนู่นล้อแล้วนะอัดใจจับตีอัดใจจับได้ไหมจังยังเมื่อไว้ดาวลอยจะมาจ้าตรงมาเมื่อเช้าพระธาตุตรงมาเจอตรงบ้านบังการมาดูมอนนี่คือต้องตรงที่สะสมเฮยจังกะไรนี้ดังไปยืนสงบอารมณ์ยืนมือบรรทุระบอลอยจิ้มจ้าบ้านมาดูแบบนี้คือเวสอมรมได้ยืนสำหรับออกคนี้ให้ดังไปยืนตุบอารมณ์บ้านตอนเลยยืนสมลังมือเนี่ยได้ก่อนมีสิทธิ์ฟัดฟาจึงยืนเนี่ยครับอะไรเงี้ยฟาจึงยืนจังมีในตะปีนึงไอ้บ้านยืนดังถ่ายยืนนึกอัลฮัมดุลิลละห์มีนบกมีนมอดมีนการปรัญญาอายมือคืนแต่เชี่ยสระบานปัญไตกรอนท้าวิมันซอหรือก็วิมันสรวยมันไออันทำก็ละอันนั้นปัญหาจึงกลายนี้ให้ได้ยืนเรากระทาไว้ดาวลาบานบังการมันนี่คือสะสมนะนะสะสมอัลลาบานบรรโตเตียธาซุมมารดาดนาหูอัสฟาลาซาฟิลินบรรโตมอกคือตรงอัลลาถามบรรโตมอกคือยืนบานบรรจูนปัวเกตระล็อกแต่กันได้กันไหลได้ตีบเท้าเชียงเคบมพอดกลายนี้คืออัลลอฮ์จังรุมลึกสมนาเนี่ยนาให้ดาวลองบังการมาหายอัลลอฮ์อัลเมียนอาการปัญญาสมารดีอัลสกอลคอสกอลเตอร์อัลลอฮ์บังเป็นจูนรอโซนมาเตียดดำไปดักนอนตะลึกเพลาเตอร์หายหายกอดใบตัวจิตเจริญเรื่อยจุ่มเนื้อเซิงเห็นยังเจริญเรื่อยจุ่มเนื้อเซิงเจริญเรื่อยดำน้าอันอวบเซิงคราวพี่อัลลอฮ์จิมจารีดอ้อยเจ้ากันไล่ระบบกอดคราวพี่อัลลอฮ์อัลสานบานหายนี่หนึ่งเตยจิตกันไล่มือได้ติดตาบังพอดคือนรกายยันนั่นคือนรกายะฮันนัมจะยืมมือกล่าวอัลลอฮ์รุมลึก
าไว้ดาวลาบานพระดอยผมนาเอาไว้เอาไว้ดาวลาบานพระดอยสับแบบยางเนียมสับแบบยางตะกอให้ไปตะเกียนดูอัดเจดังกุนอัดสกอนมาจ่าเต้นุอัดไอ้ดิก็ปัญแต่กลายเราบอกก็คือตัวกลายมวยได้มันกระทำมันรอให้จะกลายมวยได้เราจะต้องจะกลายมวยได้ได้เท่าเตี๋ยได้ออนทอยบ่มพดในทั้งไอ้ขี้ยามันหายวิจิอามตะมีในเดจิกลายไหนแต่ตัวตอนกรรมรบอัลลอฮฺสุบฮานุตาลาอัลลอฮฺบานบรรทอนเตียธาเจ้าเนี่ยน่าเนี่ยจุกจีมีในธาอัลลอฮฺเอาเนี่ยบานโดยคนนี้พระดอลรูปสัมผัสเอาโดยคนนี้บรรทายเนี่ยนั่งจุกจีจังดุนเดียร์นั่งอาคิรันอิลลัลซีนอามานุคือเลื่องเลงแต่เนี่ยได้มีจุ่มเนื้ออะไรเงี้ยจังเนี่ยได้มีจุ่มเนื้อนี่คือจังเนี่ยได้จุกจีจังดุนเดียร์นั่งทั้งไงอาคิรันหายมีจุ่มเนื้อให้กระเทือมไปเทียดว่าอามิลุสซอลเลฮัดกอดปฏิบัติเนื้อตรงเวอร์ละอสร้างอำเภอกระสอบจึงกลายนี้อัลลอฮ์เป็นเจ้าชราอันกลายนะไม่นองกรานะไม่โสดเป็นนาดอัลลอฮ์เป็นเจ้าอัมพีเนี่ยเป็นจุ่มเนื้อคืออัลลอฮ์ตายแต่รุมเลิกอัมพีกาเทืองเปล่าจึงมันอายยืนตรมแต่ชื่อทางชื่อทำเมียนอัลลอฮ์ชื่อทำเมียนดอโสดปนแต่อัมพีละอายยืนอัดเปล่าอันนั้นคืออัดเป็นแหละขณะที่นี่ขนมเนียมที่อิสลามก็ปนแต่อัมพีละอ้อดอัลลอฮ์บานปราตั้งอ้อจึงกระทำปกติอัดเปล่าตีจึงมันหาท่านเนี่ยได้มีจุ่มเนื้อตีจึงในยีจีรูมาเวงทาเปียท่านเนี่ยได้มีจุ่มเนื้อมือตรงเบอร์บอกว่าแต่ก็เพิ่มอัมพีละอ้อด้วยก็อ้อมันอายชัดตรึมแต่สิสไดเนี่ยคลากระทั่งลันจือหนึ่งอัลลอฮ์นาเลยคลายอัลลอฮ์นาปนสมบัยยังอัดเปล่าอัมพีละอ้อเซนเซนในจึงกระทำปกติก็อัดเปล่าตีอันนั้นมันหาท่าจึงได้มีจุ่มเนื้อตีปลุกจุ่มเนื้อมีนจุ่มเนื้อในขนมจัดมีนจุ่มเนื้อในขนมเอาไว้ในขนมจัดมาเยอะลูตราแต่เวสไดเจนในตุ่มเบอร์ได้ยังอ่านอวบอันนั้นมันหาแต่ชื่อบ้านจังมันอายโยชเนี่ยจังเนี่ยเติมทั้งลันชื่อเฮยลันคลายเฮยมันเนี่ยมันเนี่ยคือเราเออนะเรื่องเพศานึงปนท้ายสู้ถ้ากอดจีเนี่ยปฏิบัติไม่ดีก็อดบอดที่มันหาแต่จีเนี่ยมีนจุ่มเนื้อที่จังก็เลยนี่ยืมอัลลอฮ์ไปเจาะชั้นนั้นนะมีนจุ่มเนื้อให้ปฏิบัติอำเภอหล่ออำเภอกระสอแล้วนะฟาละฮุมอัจรุนกัยรุมัมนูนอัลลอฮ์บานทาเนี่ยได้ทั่วเลยใช่ไหมจุกจีตันตุนยาในอาคิรัตคือพอลและก็ตัวบ้านคือเชี่ยกอซอลพอลบนมวยได้วิมีนที่อามาตะที่นิรันดร์พิบมีในทางที่ประตอละโฮตำลองจังอัลลอฮ์บานปลายยังไอ้ทั่วอำเภอต่างอันนี้อำเภอละอ้อต่างอันนี้เรียงรอลเปย์เวลีเรียงรอลไงเรียงรอลประตูเปย์เวลีบ่เวียนได้กำหนดพิพิธภัณฑ์สายไปยังตะกาอำเภอละอ้อยังตะการิสกี้นี่คือประจำได้ฉะนั้นการนายยังเพื่ออำเภอละอ้อคือประจำพอลบอยยังกบานคือประจำได้แต่ตามไว้ด่าเอาเราคือประจำบ้านกำหนดเอาไว้จึงบ้านยังคืนทางศาสนาอิสลามเนี่ยคลาดว่าทางอิสลามเนี่ยคลาดว่าตอนมีจุ่มเนื้อเนี่ยก็แต่งแต่เลือกหลังทางยมชงอลบองโอนอิสลามก็เพื่อบ้านเนาะทวายบังกุมอามีนฟีตุ่มเน่ฉะนั้นก็กู้แต่สู้ครุ่นไอ้ท่าคือทวายบังกุมอามีนฟีตุ่มเน่คือหนุ่มกาหนุ่มมีนกาอันจะต้องรอมยูยูเธอมาดองจุนการมันชนะเธอมาดองดูวีดองมันกรุบกรอนได้ไปพูดเยอะเตอร์กากาพีพีอัลลอฮ์จีประจำยังเตอร์กาดิสกีพีอัลลอฮ์จีประจำยังเตอร์กาอัมเพอร์กับซาจีประจำหายดำไปตูต้อนตันนึงอ่ะกับห้องไปเยอะไหนยังบางประเด็นหลายก็มีอยู่ประจำห้องได้ตอนหลังจากเรื่องไอ้ได้ยังคลายเธออัมเพอร์ละอ้อจีประจำจะมาดูเยอะกันนายยังเธอละอ้อจีประจำไม่ได้ท่ายังกัดบันทอยน่ะอัมเพอร์ได้เขาช่วงจีประจำมาได้จึงกลายนี่ฮะยืนขึ้นแต่เอาไว้ดอกลอบานดอกมอนี่คือสะสมได้ซ้อมตอนนึงเอาไว้ดอกลอบานบังเกิดมอกหายอัลลอฮ์หนึ่งพอดพอดเอาไว้ก็สอนพอดบนนี่คือมันสนาสานุติอัลลอฮ์บานมันตอนอายัดมันตอบที่แต่ฟามาอยู่ใกล้ซีบูกะบะอาดูบิดดินโดยเช่นนี้บนตอบปีนี้เติมมีในที่บนตอบอัลลอฮ์เชื่อมจ้าบานดมเล็กของปีกุลบุญในดอกลอบานพอดเอาไว้บรรทออปีอัลลอฮ์บังไฮท่านเนี่ยได้เธอเข้าคือเวิร์ลตระกไลเข้าประกอบเนี่ยได้เธอละอ้อเนี่ยมีจุ่มเนื้อจุกเจียังไม่หายนุ๊อัลลอฮ์มาหน้าจีสมนัวทาบรรทออปีนี้เตอร์ตาเอาไว้ได้เธอเอาเนี่ยมนุษย์โลกต่างหลายปะเดี๋ยวแซดหนึ่งไงจุ่มนมจุ่มเนี่ยมีนี่ท่าเนี่ยต้องเอาคนเนี่ยดังไฮท่าปีนไปเรียนเนี่ยตระเวิร์ลตระเวงคือข้าหนอนบ้านที่มีสิ่งใดสลับเจอเรื่องไอ้ได้เนี่ยปะเดี๋ยวแซดท่าไงขี่ยามากอดเหมียนอัลลอฮ์รุมเลิกโดยเช่นนี้จ้องบางไฮพระท่านเนี่ยคละกอดปะเดซัดได้ทั้งไงขี่ยามัดท่านเมียนได้ทั้งขี่ยามัดเจอศาสนาอิสลามอัลเมียนจุ่มเนื้อโดยเช่นนี้ทีชื่อท่านบอร์โลกนั่นทั้งไงโลกเกย์นั่นบอร์โลกเมียนได้ท่ายังเมียนแต่โลกเกย์นี่ทีสำหรับเป็นเวลีสำหรับเทอมเปิลอ๋อหรือก็บอกโกลคละก็เทอมเปิลเพราะที่เป็นเวลีได้ตรวจเทือปัตย์สำหรับไงอาคิรัตไงโลกเกย์นู้บอร์โลกนู้คือที่เป็นเวลีได้ตัวพอลแต่เป็นยังไงจ้าอิสลามอัลเมียนกาเมียนจุ่มเนื้อท่า
กาสลับหายเวลมาเป็นที่จิการจับเทียดคือสลับอัลเมียนตีอัลเมียนจมดูดในชนิดนี้ในพิพรอลจะมาแก้บานดึกใช่ปะในพระองค์กฎอ่านนั่นนะคือเปย์ได้ยืนสลับถ้าคือจับหายคือในแต่ตัวโลกในทางมวยเทียดคืออัลลัมบาร์ซักคือจีปีจีทางมวยได้ยืนอัลลอฮ์จะมาแก้บันอายปรับยืนจีแหละคณะเขาทำบางห้างจีแหละพุทธนาเต้ก็ได้ก็บานบางห้างปรับทางจีปีไปเลี้ยได้เหมือนตัวก็ซ้อนหนึ่งเป็นหนึ่งยังมีในทางจมดูนี่บัดซึ่งเนี่ยนะมันมีจุดเดียวโดยเฉพาะคือมีในท้ามันอายคลายตัวจริงเนี่ยได้การศาสนาอิสลามแบบเป็นในตีผู้ยังเคยทารุกคนมวยนกนกจำลองรุกคนอิมันระบายเยอะคือกาเชื่อท้ามีไงกี่ยามัดเจนนาให้ทำมันชื่อทำมีไงกี่ยามัดเต้นนั่งอ่อนมีนรุกคนอิมันนกนกล้วนเต้เจนกันเอามีรุกคนอิมันนกนกล้วนมันอายแก่ตัวจริงเนี่ยได้มุมินเจนเนี่ยได้มีจุดเดียวนักอัลลอฮฺผู้สุภาพในจำจับบันไลอัลลอฮ์เนออัลลอฮ์ตรงบานบัญชีเนอขนงสระตีนในยัดจงกรอยท่าอะไรสัลลอฮุบิอัลกามิลฮากิมินอัลลอฮ์ได้เชื่อสมนุมวิทยาธาตาอัลลอฮ์มันแม่นเจเนกัดสิกระได้ดับประสาบมพอดเจียงเนกัดสกระได้ต่างหลายเตือนมีในทางมนุษย์โลกต่างหลายแต่ไหนเชื่อท่าอัลลอฮ์ยึดแต่ทอเจียงได้ดับเตยมนุษย์โลกต่างหลายไหนเชื่อท่าอัลลอฮ์จะมาจ้าได้เจเนกัดกระได้ตรังบมพอดเจียงมาจ้าดับเตยได้ในขนงโลกได้กิจทางที่จะมาจ้าด้วยชื่อหรือก็เจ้าอัลลอฮ์คือพุทธิยุติธรรมเจ้าอัลลอฮ์จ้างหนุ่มเล็กอะไรนี้บางไฮปิยุติธรรมเพราะบางไฮทำมนุษย์แต่อ้อไงใครเติร์ดเวิร์ดเติร์ดจุบไงกิจกรรมไงแต่จุบอัลลอฮ์จะไม่แจ้งนะไหมแต่ตัวเยอะก็สอนพอลบอนได้ควรเพื่อหรือก็การกระได้แต่ตามพอลบอนได้เยอะบ้านประเพณียังไงโดยเช่นเหมือนอ้ายรุมล้มงานการงินที่บ้านที่เจ้าอัลลอฮ์รุมเล็กนี้คือสำหรับยืนตระกนี้ไม่บอกปูนบอกปูมุสลิมตระก้อยืนท่าจิการงินบุญได้เยอะตระกิดเจ้าการนายยังอ่านกดอ่านที่ประจำหายยังยุ่งอาตนาบวิ้งถ้าไอ้อารมณ์เราเยอะนั่งปั้นมันไปวัดไปเตะยังดังทับไปกันไล่ในยังเติร์กกันไล่นะในยังเติร์กเจ้าทำมาหน้ากันยังดังติดดาวบ่อยเยอะในเติร์กกันไล่นะยังไตยังไตแต่ตรีไม่มารู้ไม่ได้เนี่ยก็นั่นในยังเพื่อนดำน้าในเรื่องดุนยาที่ตะจังตะเลงกันไล่นะมวยยังมันเติร์กตรีมสู้ตั้งวิพลือบ่บ้าอ่อนเพลียงอ่อนเติร์กเลงกันไล่นี่ยังไม่เมียงเรื่องเมียนหรือบ่โฮเมียนว่าจบไอ้อ่อนสู้อ่อนบักก็จะเตรียมไปนั่นก็รันในการเงินตุนยาได้ยึดดาวเล่นสบายขนมยาเปลกระลักไงมาไงปีไงพ้องจบเปลไปเลี้ยได้ยึดเติร์ดเติร์ดจะอมตะได้ยึดเติร์ดเตรียมเสบียงปั่นมาเช่นกันเลยนี่ประหยัดปะฮองปลอกปะฮองกันเลยนี่ผู้ใบยึงกึศตุนยานี่สำหรับการเตรียมเสบียงอาหารข้าวหนักบ้านก็ยึดเติร์ดกึศสตูนได้ยึดมันไอปีโบราณบ้านประมาณดองเลือกปีนี้ดำใบไอ้ดำใบเปลไปเลี้ยได้ยึดมันไอเวิร์ดมาเป็นบ้านยังดาเลยในตุนยานี่จุนการยังเต๋อไปคอทั้งเพลงโยนี่เพลงโยนุเวิร์ลมาเว้นยังโยบ้านช่างง่ายอาชีระแต่เพลงท้ายจบครับมีนานามวยทั้งลันซอมมาเว้นนำไปลันมาโยหรือบอกลันตะเว้นนักนองกุรอานไม่หนึ่งจูบเป็นแต่ยังเต๋อเสียแต่อินชาอัลลอฮ์คือมีนักคลาสซอมเวิร์ลมาตุนยาเว้นตามมาง่ายเลยนักคลาสซอมตามมาเมาไงนำไปเทอร์เฟอร์ลอออดเมียนปีตีคือเต๋อคือเต๋อจบจุนการนองกุยไปแค่นั้นใส่ล้างใส่เบ๊กล้วนตะบัดต่อไงจุนการเนี่ยคลาสปีเด็กใส่ตะบัดนั่งเพย์มาสบอต่อเมื่อแต่ยังอยู่รอสลับติดสบายติดต่อต้นยาคือยังไงนะปั้นดอกเปย์ดอลมันอยู่ดอลเวียนเยอะไงไงนี่เกย์ใส่ยืนใส่เกย์ไงก็เกย์ใส่ยืนวิ่งมาดองตะวิ่งตะมองจังบาลจีอุมัดเป็นขอดตอปปั้นในเยธาโจเนี่ยปรังไพรสุบะยังมุนฟีกิสุบะยังอ่อยเนี่ยไงมีนี่ยังปรังไพรเธออิบัดดาสัมบัญญังบัญญังมุ่นไปกี่สัมยังมันยัดเอาเยอะจังยี่จังนะแต่กี่สัมยังเอาเยอะจับไปจับไปนะจังนี้ใครคือเจ้าไว้ได้กี่ตรึกได้ระบบคอลิฟะในยี่คล้ายๆได้กับบัดนี้มังกรเอาเยอะพิจารณาจังกันเลยนี่คือนักนองอายันนี้ไม่เคยให้ทามีนแต่ปรังใบอายันเต้นักนองสุรานี้ก็พัฒนาอัลลอฮ์บานบังฮายอัลปิจาร์นจังน้อยดำใบเอาไอ้มนุษย์พิจารณาแต่เลือกไว้ได้จะคลำซาในขนมสุรานี้ดังไปเอามาดูนึกเกิดก็มาขอคล้วนก็มาขอดขอคล้วนกอดงับอารมณ์เตรียมมาไว้ในกอดมีนสำหรับกอดใดเราจะมีญาบานบังการกอดในขนมรูปพิมพ์ใดซ่อมลมหายหนุก